안녕하세요, 복트럭입니다. 오늘 소개시켜드릴 차량은 현대 올뉴마이티 3.5톤 슈퍼캡 장축 고상 카고트럭입니다. 차량은 2022년 4월달에 등록했으며 연식은 2023년식입니다. 변속기는 오토 변속기가 장착이 되어 있으며 주행거리는 약 20만 킬로 정도 주행한 무사고 차량입니다. 차량에는 바닥에 철판이 깔려 있으며 공구통까지 예비로 설치가 되어 있습니다. 그리고 장거리 여행 시 꼭 필요한 무시동히터, 무시동에어컨까지 설치가 된 아주 좋은 차량입니다. 많은 관심과 문의 부탁드리겠습니다. 감사합니다.